为什么没人给予他照顾？没有人给他们保护。是否忘记了他们给我们带来的欢乐？用尽所有的爱为我们付出，换来的却是满身的伤痕。请给他一个家。佢哋需要一個屋企同溫暖嘅被，你要負起責任照顧佢哋生老病死。佢哋當你係屋企人，當你哋知己，我哋唔可以咁自私，唔要就係氣，唔好忘記佢哋都係有生命有靈性，都會感覺到無助痛楚，感覺到羞悲。雖然唔識表達，但係我哋要了解佢哋，我哋要真心真意愛惜與保護佢哋。忘記了他們給我們帶來的歡樂，用盡所有的愛為我們付出，換來的卻是滿身的傷痕。